한글자막 by 한효정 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 아멘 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 하나님 아버지 부시옵소서 예수님의 성경 정말의 아버지 부시옵소서 예수님의 성경 이곳에 오셔서 이곳에 앉으셔서 이곳에서 드림 예배를 받으셔서 주님의 이름이 주님의 이름만이 오직 주님의 이름만이 있습니다. 이곳에 오셔서 이곳에 앉으소서 이곳에서들이 예배를 받으소서 주님의 이름이 주님의 이름만이 오직 주의 이름만이 있습니다. 주님의 이름이 주님의 이름만이 오직 주의 이름만이 이곳에 있습니다. 아멘 나의 백성이 이 땅을 고치소서 나의 백성이 겸비하여 내게 기록하며 나의 얼굴 그와여서 그 하단길 떠나며 하늘에서 그곳 죄를 사하며 그들의 땅을 고치리라 아버지여 고쳐주소서 이 나라 나의 딸 새롭게 하소서 무릎 꿇고 무릎 꿇고 다 겸비하여 주께 기도 주의 얼굴을 구하여서 구하여서 그 악한 길을 떠나니 주님 주님의 자비 구하여서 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 상하니 땅 새롭게 가소서 우리 함께 합심하여 기도하도록 하겠습니다. 우리를 통하여서 복음이 정되어지게 하시고 모든 연장의 그리스와 침고되어지게 하시며 미래가 살아나야 되겠습니다. 남은 자 이기는 자 랩노트 오브 카머들이 우리를 통해서 찾아 세워지게 해주시고 모든 연장마다 성령의 불이 정말 임자하시며 성령의 바람이 역사해 주시고 언약의 불의 차로잡혈 수 있는 믿음의 사람들이 일어나실 수 있도록 역사해 주시어서 복음 경제가 배웅되어rü시게 하시고 전도선교 운동이 아버지 펼쳐지게 하시며 제 열방 속에 그리스도의 사다절이 선포되어지는 가운데에 전파되어지는 가운데에 파송되어지는 가운데에 그리스도의 숙명도 일어나실 수 있도록 역사해 주시기 하라고 우리 함께 합심하여 모든 연장도 하고 기도하도록 하겠습니다. 주여 하나님의 신여에게 하나님의 신여 용의하여 주 fibrom하여 여주. 아멘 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 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 이 나라 주의 것되게 하소서 주 하나님 간절히 기도하오니 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정 이 나라 주의 것되게 하소서 주 하나님 간절히 기도하오니 사랑이 다 새롭게 하소서 할렐루야 우리 사명 사명 찬양하겠습니다 스피커를 활용하면 더 좋습니다 할렐루야 아멘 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 나는 괜찮소 바다 끝이라도 나는 괜찮소 주가 강화하는 저들을 위해 나를 버리길 바라오 아버지 나를 보내주오 나는 달려가겠소 죽숨도 아끼지 않겠소 나를 보내주오 죽숨도 아끼지 않겠소 나는 괜찮소 바다 끝이라도 나는 괜찮소 주가 강화하는 저들을 위해 나를 버리길 바라오 사바지 나를 보내주오 나는 달려가겠소 나를 보내주오 세상이 나를 피워내도 나는 살아가겠소 세상을 원할 십자가 나도 다가가오고 생명을 버리면서까지 나를 사랑한 당신 이 작은 나를 가주로 나를 고사랑하고 우리 함께 마지막으로 합심하여 기도하도록 하겠습니다 우리 개개인을 놓고 기도합시다 그리고 지금 죽어가고 있는 많은 현장을 놓고 기도합시다 6월 23일 내일모레에 베드란베 헤이그에서 또한 종교통합운동 선언서를 선포합니다 그 모든 정체성들이 완전히 박살나고 제압되어지고 물론 그 역사 속에서도 남은 자들이 찾아 세워질 걸 믿습니다 우리를 존경하게 사용해 주시라고 우리 모든 개개인의 현장과 가정과 가문을 놓고 또한 놓고 도구할 기도할 또한 어린 양들과 양들을 놓고 우리 함께 합심하여 기도하도록 하겠습니다 기도합시다 우리 함께 합심하여 기도합시다 아버지 아버지 아멘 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 한글자막 by 한효정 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 한효정 한글자막 by 한글자막 by 한효정 한글자막 by 한효정 한글자막 한글자막 by 한효정 한글자막 by 한효정